अबे চনে করা अबे बुढ़ा চনে করা বাবু দুইটা গুন্ডা এবার দেখবি আছে अबे से गुंडा हमें बे জরি বেটি পর দক্ষি আছে এক গুন্ডা মুই আইবে বসি আছে चुप है अबे बुढ़ा নমস্কার আতা নাইবে তোমার কথা আমার শালি এর মশলা হাত কাকে মুচি আজ যাইছে আর কে শালি তোকে ঠিক করে গীত করে মনে পড়ি গলার লাল গোলাপি ভরিয়া ডিসুছ তোর কিনা পাড়ি লেপি যাউছ আরে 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 আমার বন্ধে 3 কেজি পরা হাগি করে উঠি যায় শ্বাস নাইবে তোমার পাস বুবা এমতি শ্বাস দুনিয়া তো নাই মিললে তখন পাকে গেলে দূর করুন বাস আর কেবে নাও আমার ঘর গাছ এতে দিকের গীত গোটারি গোটে মনে পড়ি গল আর গায়ে জিপির বর্ষা পানি বুয়ে ভিজে নাই জিপির বর্ষা পানি বুয়ে ভিজে নাই এই গাঁ টকি মানে কাটা বল না জানি তখন মনে মুন শাখা না মিলে নাই ब्लड की पुड़ा सा पाल का फुट का सॉरी का नाम मिले लाल गुलाबी बढ़िया डिस्चा ब्लड की पुड़ा सा पालैया सा पीला टोपी फुटकाने बाके बाल के फुटका लिया थी तुमर पाई पालैया सा पीला टोपी फुटकाने बाके बाल के फुटका लिया थी तुमर पाई कौन सा लगे चिबारे भाई छोटला बालो के कमरी कोरी बेटिया ना है तो सबके कौन सा लगे चिबारे भाई छोटला बालो के कमरी कोरी बेटिया ना है तो सबके नाइल बागी आना तमर आया बुआ के पालैया सा पीला टोपी फुटकाने बाल का फुटका लिया थी कमर माई के भागड़ी टकरी चित्री बुट के चिगड़ी बालो कहीं को पर कुंडा रे भाई लगाई बसलो तेलो कहीं को पर कुंडा रे भाई लगाई बसलो तेलो ठीक नमट के उगनी बसा है तेरे बसलो सलो खुदरानी माडे लपड़ी ले तबरो धरती बालो खुदरानी माडे लपड़ी ले तबरो धरती बालो अले टोकी मन लो बुआ नहीं पूजे बालो के बिग बांधुन दे बिंदे बिया समर लगे बिगली बांधुन तुमनी दे बिया समर लगे पतला बाल का चट्टी को
कोसा पतला बल का चपटी कोसा डोकरिया पाके बनैया सा पीला टोपी फुटकने वाके बाल का फुटका लिया थी कमर माई बनैया सा पीला टोपी फुटकने वाके बाल का फुटका लिया थी कमर माई के मारान एतकी फुटका बोलेली मोट पिला टुकेल ना ललाय এটা काय गा हो এটা এই গায় কিচ্ছি আগে মিলে একা নাই ফুটকা বলে ঠাকি গলি যে এন্তি বটে ই সাই বাটলে গলি হেস্তা পুরলি সে বাটলে এন্তা গলি কিছু আই টাক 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 বলে এই টাক টাক বাচ্চা বাবু বাচ্চা বালান লিয়াস তো কি বাল কে ফুটকা বলে বালান লিয়াস মতে বাচ্চা বাবু ମୋ ପଛରେ ଦିଟା ଗୁଣ୍ଡା ପଡ଼ିଛନ୍ତି এটা দুইটা লেন্ডা ମତେ ବଞ୍ଚା ବାବୁ ମୋ ପଛରେ ଦିଟା ଗୁଣ୍ଡା ପଡ଼ିଛନ୍ତି দুইটা মেন্ডা দুইটা মেন্ডা কোন বাটা বেদরে টকি মেন্ডা মতে বঞ্চা বাবু নହେଲେ ସେମାନେ মতে মারিদেবে মার ভাই তো মেন্ডা মোর কাটা 10 করলে ছিল টকি তো মেন্ডা মন মার ভাই মতে বঞ্চা বাবু নହେଲେ ସେମାନେ মতে মারিদেবে কাটা মন মারবে টকি ମୋ ପଛରେ ଦିଟା ଗୁଣ୍ଡା ପଡ଼ିଛନ୍ତି দুইটা গুন্ডা ହଁ বাবু কোন বাটকা বেটকি এই রাস্তা দিয়ে আସୁଛନ୍ତି এই রাস্তা সলকায় বেত কায় ହଁ বাবু আলর সে মন আছো ধরে দেখবি তাকর মাটকে চনেক আর টকি এলা আর টকি লাগা আবে চনেক রা আবে বুড়া চনেক রা বাবু দুইটা গুন্ডা দেখবি আছে আবে সে গুন্ডা আমি বে জরি বেটি পর দক্সি আছে এক গুন্ডা মুই আইবে বসি আছে চুপে আবে বুড়া এই রাস্তাতে গোটে ঝিଅ আসলো তুই দেখিলু না নাইবে মুই বুড়া তুই লুড়লা রে মকে কইলানি বুড়া চুপে হারাম জাদা মকে কইলা রে রামিন রে তুই রামি মকে রামি রামি লাগলা আছে আবে এপটে গোটে ঝিଅ ধাই দেই আসিলা তু তাকু দেখিলু কি নাইবে জিও টাওয়ার রে গায় নাই রে বাবু মকে জিও টাওয়ার জিও সিম নাই পকাইছ কি তা সিধা সিধা কবে সিধা আইকিল কইলি রে আবে বুড়া তুই মেন্টালটা না করবে মুই একা মেন্টা রে তুই মোর তলরটা মকে কইলানি মেন্টা মুই মেন্টা কা তুই তলর কৌছো না মার খাইবে কাই করবিস রে সিধা সিধা কহ নইলে সবাইকে কাটি দেবি বে তুই আইনি এ ডেঙ্গা গুড়ার কুকুড়া কাটু মার রাজি দেখলি তার তুই ওটকি তো উনি জরি বেটু মন ওইলালি বাটে সিধা সিধা কো তুমি কেনে আইলাস রে কৌছো না নাইবে মন কাই করবিস রে আরে তোনে কি না বে মর না এদি বাটে গলা আছে কাইকি ই বাটে আসু তার না ভুলকি গলা আর কমা ডুটি গলা তার না খাইটা না জানি আরে কবে তো না কি নাবে
ଛଡ଼ାକୁ ଛାଡ଼ିବୁନି ବେ ମାରିଦେବୁ। ସିଧା ସିଧା କକାଇ তোর না খাইটা ମୋ ନାଁ ଜାଣିକି କ'ଣ କରିବୁ ବେ? শাক রাঁধিকি খাইদেবি আবি ତୁ ପାଗଳଟା ବେ, হ্যাঁ ତୁ ପାଗଳଟା। আমার ঘরে জিতুর পাগল এবার বয়া এলা আছে তাকে বলা হয় পাগল তোর না কাইটা কাই কইবিস কি নাই না ମୋ ନାଁ হ্যাঁ ମୋ ନାଁ କାଳି ବେ। তোর না কালি মুই আজি এই বলতে রেলি তোর না কালি আয় আমার ঘরে গোটে কালিয়া খুঁতি রলা দেখি রেলিস তার নাম সব কালি বলতে রেলি তোর না কায় না রে হ্যাঁ এই তোর না কায় না मोना डीजे बे उयर काट दे बे उयर काट दे स्पीकर नहीं से लोग चीची बटर काम ना दे ये तार ना कोने डीजे ତୋର କି ନା ବେ? मोर ना ହଁ सेकंड बॉय चालू ଏ କି ନା ବେ? এটা আজকাল চলবে না রে বাবু अरे भाई ए बुढ़ाटा किछि मानिबनी ହଁ ବେ ବାହାରେ ଆବେ ତୋତେ ଭାରି ଭାରି ଜୀବନରେ ମାରି ବାହାରେ ଆବେ। মোর ঘরে আসিকি পাওয়ার না দকা মারা মারে বাবু ହଁ ବେ গ্যারান্টি हाँ बे रेडी ହଁ 1 1 2 3 ଆବେ কাইলা রে ସିଧା ସିଧା ପଛାରୁଛୁ ଇଆଡ଼େ ଗୋଟେ ଝିଅ ଆସିଲା। बे তো পাগলে রে বাবু बाबू बाबू आपण देवता परी आसी मो जीवन बचाई देले आपण तू केमिति मो धन्यवाद देबी मु किछ जानि पारुनी बाबू ये मैं गोटक तो ना बोली दुई तो ना रे दुई लोग मारली ना देखलिस हैं बाबू आपण मु केमिति धन्यवाद देबी मु किछ जानि पारुनी तो कि तुई बाटे केने तो के काटा ताकर 10 कर लिस केनता मु जानिनी बाबू हैं सेटा मन तो के बोई कुतरी पर खेदी आनला मोर मारन एंती मारली बाटे जो गोट चेरी कि मोर जैसी वाला कथा ताहेले मु जाउछि बाबू ए रो रे ननी रो तो कनी देवी सेटा मन बोयाटा मन तो काच के बाटे बाटे जिग जाग कर देले और बर रे बिसरे ठके चू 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 तो कनी देवी ताहेले चलो बाबू जू रे ननी जू